มาเกณฑ์ในเนี่ยไปลุ่มยาวยีแต่ยาดูที่นี่เนี่ยวัดเป็นข้าวโอชิบุนอดคินชินอมยาพยาอีมหากรุณาของอายุบิวกาติจิวขเวสอดอวันนั้นบ้านมาอดีตกาถาโอยุสุปุโรจิมพินสัตย์เนี่ยยาอ๋อโยกับบะกอดีฮิบิยาเบมียังกาลังกรรโดดีดูกระรานี เคระกระโดโลกาหิดายานาโทนโมมากรุณิกาตาตาตาโยนาโทวินิยะมยาสวาตัตวะอิฉันนาสีบาลุลาดาวดากงบังคาเดชินาธามีญาจินสินโนมยะพยาดี กบกอดีฮิบิกรีกบ่าอีด้วยติชาดูเช่นนั่นเลยอาเบมีอันอีด้วยใจดาพบยาจึงหามสวรรค์ได้มาดูกาลังเลี้ยดินเชยดินิกบ่าสิจานอกาลับบลูโลกาฮิดายาตาดาโลกาอีจูสีวะโลกาอดีตโลกเอรานิโอซาอันเดชเลยเองกา วิจารณ์จิตมาตมีดานิเดชาเสนีสุญญิหูจะดีท่าเวงาเดสุลงเขยนอมุโรโกกรณ์ดอกพยาพิยาจิตันโจโกอัตุดอกมุยาดิพิเวเคระเลชิมิลุอเดสงเลยนโลเสวังกุโรอิเบมันยนโตกระดอบวัดดานันจิงพัญญาสวายอดอกมุกยาชาลีบี มหากรุณิกันตันตันเดวามยาเยวตาเกตุตนาชิกิมากรุณาเสมเสดมุนโตตันตันนาทัตวินิยามยาสวาตัตวะอิฉันนาสีบาลุลาดาวดากงบังคาเดพิณาธามีญาทุสินอมยาพยาอาดมอยุติปยังปยังมังโกลิโอวิ กรอยโจชิโกจันดีอัตถเวเวดูสินสิมาดุยพิบาสีเดดีมาเกณฑ์ในเดบีลุ่มยาวเย่ยศวิยาหัวใจเราเมื่อไร อามาดาปุติกะพิสุระ อามาดาบุตริกาตุตังเฮียฮอดฮาราบุนายมัตตาจายาอันเดียอามาดาบุตริกาสุระปาลิสกายเดเบหะมัตตาสุระมิเกปุตตาสุระตาตมีอเมเนตตาตมีสุระปูบิโร เช่นนี้เลยอภินัยสายมีกับปูบีรถเลบอนเดรีเนียรับเช่นเดียวตอนนี้เลยพอมามิตรตาเตยามูฮะปูมียาเลยกรุณาเตยามูฮะเลยปูมียาเลยพระเจ้ามุนี่อะไรกามาตัวเนี่ยขามามาดาปิดูอุปัฏฐานันโลกบิเกงุศิรันเตียนบีร เปลี่ยนสุริศิจารบอกอเมเนอเพมาอเมหาตาดมีเรื่อยๆและปนเดรีเมตตากรุณาปูวิโรจิมาดีด้วยเจ้ามิเกเนตาดมีเยนิมัวอุดามะตายอเสงอะไรอุดามะจิมาเรลุติลุบโยจ้าแต่เจ้าดีมา มาดาสุระมิเกอเมปุตตาสุระตาตมีอเมเนตาตมีเต้าเนตูด้วยสงเวมยาโรหูตัวโมเต้าเนตูกาเกวในเนสวัยตัดดีริมชีโรหูเต้าเนตูกุญีเป็นในเนสวัยตัดดีมชีละอ๋อ จีมาเรเบียอันเนจีเรสรโลกามาเชมายังคาชงดัตถามิวโลกามาชีจาเรบุรุษเจนตัตวาริกะ
अमीने तादमी सोंगे मेयालो आ अमीने तादमी डबरे व्याप्य दौला आ अमीने तादमी हटियाव डियाव मगेटे नहला आ चीमारे भैया अन्य जीरे लो तम्हा बीरो प्योजारा तम्यो यसा व्याद के गुरुम्यां का अमीने तादमी त्रिसोंगे मेयालो आ अमीने तादमी केटेलो मेयालो आ पहलू नीने माँ अपने ने चीमा चौमे फोर काउने भैया अन्य लो यसा व्याह हो रहा है तम्यो ऐसे लो अम्यानी क्वाचा बीरो लोगाये ब्योसो जेटी ने यसा व्याह ये सोमा जेटी कोलो चाना मुरी सिरा ठीने मदान आयु बीरो मके नाइने भी सुरा भे मके नाइने भी ले भे हागु खोरा ले मेगाले तादमी गो मगे नायमु तादमी गाले मेगो मगे नायमु सुने चौमे फोय काउने अन्य जीरे चौना डेठा मेउ लोगा जीवा शीने पुरुष इंद्रवारी ये लोगा दारी ये मेगा तम्यो शीने मो मगे नायने भी एवं डामा चेकेन लावारे सुने ती अमीने दादों मगे नायमु लो सुने भी अबलो भी मेउरो सोना हो लोगा लुधारी ये अम्येंगो शिवजाम या सब्या हो जाविरो ठेकेरो ऐरा अमीने दानमी मगे नाय बुझोरा हा लोगा तेरी छाजाजी प्योलो मियारे याद आपसे लोगा मगे नाय ने बेसोरा सीधेरे सोविरो या सब्या का ठाप या सिने हो जागेरे तोड़न रखूए अमादा बोधी का मिवाने मिगेने तादमीरे पहलो नीने मा टू टू के दिन्यंगा मदाने ने भया चौमे फे चौंडे अन्य जीरे सुरा भारी ले लो पुरुष इंद्रवारे का लोगा धारे का पहलो तम्मा चाद ले सुरा को म्यासभया जेंसें जो ए अमादा बोधी का बेलो सुरा मगे देना ने भेजी हाँ लोगा माँ तो म्योशी रे लो ठोके ये बोया ब्योरे जगा मो ना ये बोया ब्योरे जगा रखू ब्योरा ए मगे देना ने भेजूरा भारी रोंडो सोलोशी श्वाल लोंचो ब्यो लोंचो लोंचों ने मीबेरे योलों योलों को टाइम यो द्वारे शिवे लोगा जी माँ टाइम भी मन्ये मंदे में इमेचाम शिबिरो तब उन गाने ठाये बिरो सिजी पिटे सिबे ने ऐरी तो म्योगो लुरेगा मके नाइने भे पिटे तम्मा बिरो ब्योसो निजारे ऐरे हो दिन दलाऊ डो हो मापो मगे नाइने भी न्यूज़ हो रहे था शिक्षे का ट्वेंटी या प्योरे जगारे था तेछा भी म्याही सीधी रे तब आवा भी या अनेरे सीधी रे ली लेमोनाइन भी रो जिसे मामा पाओ और तने का नशान शिक्षुने का जमा भी बच्चों दूंगे रे नागे मोनाइन भी सुरा तेदा लाय अमीने दादवी मगे ने लाय ला आ ढोखा जाओ के जा रहे मोंडाइन भी सुराले चिमारे भी अन्य रखूए ना ढोखा नमः बीरे पोवीरो तो छोने गाने मा ठी ना दारे नचाऊं लेगुने का सुनामी ठीलाई जीरे डेला बीरो यो म्यो पादारे सुनामी भेज रहा है शिकायत दे रहे हैं बाप ऐरी भेजी रहा है वे अलाम चौसिया काउनु विवाने दादमी हाँ डू डू के नहीं ने भेज महोफूरी तू कौन मिसिंग ऐरी भेज मिले होले तेरे माथे ब्योटा रहा महोफू ना रे कुछ अम्म जमाने का मा ठंडों यह सिखुने का
ปกุงงะเลียนโลตะมัดทาเรงะเลียนเบี้ยจิตะคุชิชิมอรอพะยาจิที่พ้องยิกะนี่ปัดจะตั้วพี่รอจีมาเรเป็ดสีมูฤโหจုံด้วยอะเรงะเลียนเบี้ยนอกตะคายามาตะกะเรท่องต้องยาสัชชะคุเนกะสะไกงะเลียนโลขอยาเร สกายมาโบปิ้วပြီးတော့လှုပ်တယ်ငရင်ပေးကြီးကစကိုင်းမှာရှိတဲ့ဘုရားတွေအမြောက်အများပြို့လို့ဆင်းရဲရှင်ဘုရားလို့ဒီနေ့ခေါ်နေတဲ့ယရနာစီရီဆင်းရဲရှင်ဘုရားမှာအဲ့ဒီခေဝါရနဲ့ဆိုရင်တော့ကဲပါတွေပေါ့ညလာပြီးတော့ဘုရားတစ်စောင်းထဲမှာအိတ်ကြတဲ့ကဲပါတွေ30လောက်မှာဘုရားပြို့ကြတော့ပါသွားတာ သူ30လောက်မှာဘုရားပြို့ကြတော့ပါသွားတာစကိုင်းမှာမိသားစုတူဦးကလည်းအိတ်လုံးချုပ်ပါသွားတဲ့ပေးရှိတယ်အဲ့ဒီလိုငရင်ပေးကြီးတွေလည်းပဲမြန်မာပြည်မှာအချိန်ချင်းကြုံခဲ့တာဒါတွေကလည်းကြုံပြီဆိုလို့ရှိရင်တော့တူဦးနဲ့တူဦးကဲတင်နိုင်တာမဟုတ်ဘူးမြန်မာပြည်တွေမကတခြားနိုင်ငံတွေမှာလည်းပဲငလျင်ပေးတို့မုန်တိုင်းပေးတို့ဒီလိုင်းပေးတို့ဆိုတာတွေက မကြာခဏကြားပြီးတော့နေကြဒီတွေမကဘူးစေဘေးစစ်တန်တွေလည်းမကြာခဏကြားပြီးတော့ကြားရဆဲလည်းဖြစ်တယ်ပေါ့ကြားရလက်တန်းကြားရဆဲဒုတိယကဘာစီကြီးကျုံတော့ကလည်းပဲအမတမကြီးမားတဲ့ဘေးကြီးတွေကျုံခဲ့တယ်ပေါ့လောကမှာတုံးနဲ့တူမကဲတင်နိုင်လောက်အောင်ကြောင်းမဲ့ဖေရတုံကြီးကျုံတွေ့ရတဲ့ဒီဘေးကြီးတွေဆိုတာကျုံတွေ့နိုင်တယ် จุ่นด้วยไงนะจุ่นด้วยแก่อาราธิษฐ์เลยป่ะมีเกณฑ์เนี่ยตาตะมีตะอู้เนี่ยตะอู้แก่เตนัยซ้อไม่ရှိဘူးแก่เตนัยซ้อไม่ရှိတော့ตะอู้ดูกาวยไม่ไปไหนเนี่ยจีมาจ้องไว้ภွယ်กาวเนี่ยเบี้ยอันนี้ดิไอ้เบี้ยอันนี้ดิโกที่โลกมาชาจันပြီးတော့ทั่วพอป่ะมั้ยส่วนเบี้ยอันนี้ดิอะหายิရှိตลอดเมษวะพระก็ အမတ္တပုဒ္ဓိကဘေးလို့ဆိုပြီးတော့ထိုခေတ်ကလူတွေအများပြောတဲ့ဘေးသုံးမျိုးဆိုပြီးတော့ဒီသုတ္တံမှာဟောထားတာအဲ့ဒီဘေးသုံးမျိုးကတော့ဘာလို့ဆိုရင်မြို့လုံးချွတ်ရွာလုံးချွတ်လောင်ကျွမ်းသွားတဲ့မိဘေးတဲ့မြို့လုံးချွတ်ရွာလုံးချွတ်လာတဲ့မိဘေးဟာမိတကယ်လောင်ပြီဆိုတဲ့အခါမှာနော်တာရကွယ်သမီးတွေ မိဘနဲ့သားသမီးပြန်လေးမဆုံတွေ့နိုင်လောက်အောင်ခြေဥတ္တိယာပြေးကြရတာတို့ဒီလိုရှိကြသည့်အတွက်ကြောင့်မိဘနဲ့ကြုံတွေ့ပြီဆိုရင်အနည်းအလွန်ကြီးမားတယ်ပေါ့မိဝိုင်းခံထားရပြီဆိုတဲ့အနည်းအလွန်ကြီးမားတယ်ကြီးမားလာတဲ့မိကရလုံးချွတ်ရလုံးချွတ်လောင်ကျွမ်းပြီဆိုတော့အမေကလည်းသားသမီးကိုမကယ်နိုင်ဘူးသားသမီးကလည်းအမေကိုမကယ်နိုင်ဘူးဆိုပြီးတော့တကွဲတပြားဖြစ်ပြီးတော့ ပြေးချလွှားကြရသို့မဟုတ်မီးထဲမှာပါသွားပြီးအသက်ဆုံးမကြရတဲ့ဒီဘေးကြီးဟာလောကမှာယမယံခါကြုံတွေ့တတ်တယ်တဲ့အဲ့ဒါကိုလောကလူသားတွေကအကြီးမားဆုံးသောဘေးဖြစ်သတ်မှတ်တယ်ဒီလိုဆိုလို့အမတ္တပုဒ္ဓိကဘေးတဲ့အမေနဲ့သားသမီးမကယ်နိုင်တဲ့ဘေးလို့ဒီလိုသတ်မှတ်တာဒါကတစ်ခုနောက်တစ်ခုကတော့ မိုးကြီးတွေရွာတယ်မကြာခဏမြန်မာပြည်မှာလဲကြားနေရတာပေါ့မိုးတွေရွာလို့တောင်တွေပြိုတယ်အိမ်တွေပါသွားတယ်မျောသွားတယ်မြို့တွေရွာတယ်အိမ်တွေဟိုးလွန်ခဲ့တဲ့နှစ်တွေကတောင်မှာပဲခုတ်ခုမှာဒီလိုပဲမိုးတွေကြီးကြဲရွာပြီးတော့တိုက်တွေပြိုပါသွားတာတွေမှတ်သားထားမယ်ဆိုလို့ရှိရင်ရေဘေးနဲ့ဒုက္ခရောက်သွားတာတွေအများကြီး နာခေမုန်တိုင်းတော့ကလည်းပဲဒီတိုင်းကြီးတွေတက်လာပီးတော့ရှည်တဲ့မျောပါပြီးသေဆုံးကြရတဲ့သားတော်ရဲ့သမီးတွေကွယ်မိဘနဲ့သားသမီးကွဲပြီးတော့ဒုက္ခရောက်သွားကြတာတွေလေ2018ခုနှစ်တုန်းက2000အဲ့ဒီ2018ခုနှစ်တုန်းကဒါတွေကြုံခဲ့တာပဲပေါ့အဲ့ဒီဘေးတွေကိုလည်းပဲ
तायो तादमी ने मीबा अभियान कांगवे नहीं ज्वामसीरे भीरी भी तम्बा भीरो प्योस हो जा रहे हैं तम्बा भीरो प्योस हो जा नौरुगुआरो टाइमी डबी हाँ मन्ये में देख से भी तो बहुत गाने था फौरो गुराइंगे जिंगा सिबे सिद्धान सुरा चुंडी गया रे यमादे के ठंडो यह लेज़र नखु लेज़र दों लेज़र ले लेज़र गापा वंचे मासूए जापानी चूचों वे आउ लाबीरो यमाबी मार उसूरे इंग्लिश ने जापानी टाइ खाई चालो टुडिया को बाजे जीप से डे चेनों आसूए ने यमाबी मार मिदाजुरे को एकाबीरो ढोका याद वाला रे म्याजी वे अरे नो दुनिया को वासे दोगा अड्वेज़ चोने हाँ लोंचाऊ में फोया कौन है अड्वेज़ पहुँचे लो तादवी रे मीबारे डगवेरे भी आपसे भी रहते सोंचा रे डका दुनिया को वासे पी दो जानो पी ड्वेंसे तो बंद करने ठाबी पी ड्वेंसे मन्नी मन्नी देख से भी रहता है जा खाई जा कनेक्टिव में तेदा लाई मन्ये जाने नेठामियों रेशी नेदेरो सिवेसे जाने मतलब मगेने नियारे माने जा रे पकोरिया एक अन्य में या सा अन्य में साया दुखारी याँ नेचारे भीरी ऐरी माले में तारों को ऐ दमीरों को ऐ सुनालो पीजा या लोजा याने तारे दमीरे सोंशों नारो मीबारे सोंशों नारो ठीलो हामियों रिया कनेठी में चाने यारों में लो डरोसो कबामा सोए बोबीरो चीमा रखो नेसे ठोवे नेरे दरें जारे पच्चीलाई में सोए ठी दरें नेगा लामो बीरो नेर ऐरो लोगा जी हा तो उन्हें तो मकेटे नहीं ने भीरी हा अलोंगो म्यार नेगा लाई डेटा लाई ठीलो बीया ने हा सीने जा ऐरी बीया ने हा तो चो यादे वासे तादवी का मीबा सोंशों ने मीबा का ले तादवी सोंशों ने मीडो का याद आ तादवी का मगे देना है मुंह तादवी डो का याद आ मीबा मगे नहीं है अब जान लांग के देना है ये मधुलो डो का याद तो आ जा रहे भीरे से बेसे ढांसुरा हाँ मजा करना चोंडे भीरों ने यारे आलो ठीतो डम्मा फोजा ठारे भीजिया मी เนาะสิเบสิตังเอริเบตุงမျိုးဟာတုံးနဲ့တူမကားကွယ်နှလောင်းအောင်ကြီးမားတဲ့ဘေးဟန်ကြီးတွေပဲလို့ထုံတုတ်တံမှာလောကလူသားအများစုကသူတို့ရဲ့အတွေ့အကြုံရတင်ပြပြောဆိုကြတာဖြစ်တယ်ပေါ့ခဏိခေတ်မှာကြတော့မုံတိုင်းဘေးတို့ငလင်ဘေးတို့တခြားဘေးတွေပါထည့်ပြီးကာယောဂါမျိုးမျိုးကြုံတွေ့ရတဲ့ဘေးဟန်တွေကအစာ တုံးနဲ့တူကေတနံဇောမရှိတဲ့ဘေးရမျိုးတွေလောကမှာအလုံးများပြဖြစ်ပေါ်ပြီးတော့လာတယ်ပေါ့အဲ့လိုဖြစ်ပေါ်လာတဲ့ဘေးရနေနဲ့ပတ်သက်ပြီးတော့ရသော်ဘုရားကသုံးသက်ဝေဖန်ပြတယ်တဲ့ဒီသုဒ္ဓမှာသုံးသက်ဝေဖန်ပြတယ်အေးလောကလူသားတွေကရွာလုံးကျွတ်မြို့လုံးကျွတ်လောင်းတဲ့မိဖေးကြီးနဲ့ကြုံတွေ့လို့ရှင် ပြည့်မလို့ဖူသားတွေကသမီးတွေကဒီလိုမိဘနဲ့မိသားစုတွေကွဲကွဲကုန်ကြတယ်ဘယ်သူတို့မှမကဲတင်နိုင်ဘူးလို့ဒီလိုပြောကြတယ်တကယ်တော့အခွင့်သာလို့ကဲတင်လို့ရတဲ့အနေအထားမျိုးတွေလဲမှတ်တမ်းမှတ်ရတယ်ရှိပါတယ်တကယ်အမတ္တပုတ္တိကလို့ဆိုတဲ့မကဲတင်နိုင်တဲ့ဘေးလို့ခေါ်စရာမဟုတ်ဘူးတဲ့မိဘေးမှလည်းကဲတင်လို့ရသေးတယ် ကလောက်ပဲမီးတွေလောင်းလောင်းဘလောက်ပဲမီးဝိုင်းခံနေရခံနေရဒီကနေ့ခေတ်မှာကဲတင်နိုင်တဲ့လားလာတွေများစွာရှိသည့်အတွက်ကြောင့်ဒါကိုအမတ္တဗုဒ္ဓကတုံးနဲ့တူမကဲတင်နိုင်တဲ့ဘေးလို့မခေါ်တော့ဘူးလို့မြတ်စွာဘုရားကဒီလိုဟောကြားတယ်ဟောနောက်တစ်ခုကရေဘေးမိုးတွေကြီးကျယ်စွာတောင်တွေပြိုရေတွေမြို့တွေရွာတွေရေလွှမ်း
เออหลุยีล้วนหลุยีเรมาเหมียวปากกุญญะเออหลุยีเหมียวปากกุญญะที่ด้วยจ้ะมีดาสุรีดูเนี่ยดูกวยเปียดูดูกูอากาศเว็บมาเป็นไหนเราจีมาเลยจีล้วนโมมุจีขันยาอะไรดีเบี้ยฮาเลเบ้เลยที่มาเกิดในเนี่ยเบี้ยลุมาตั้งมาไหนมูฟาวิลุรุจะมายังขากันก็จะมาลุชิ เราจีเรจีไลน์จีเรแบบเชฟเชฟแต่เส้นจำบีมีดาวสุพยานีสงสัยอะไรมีอยู่เลยเดี๋ยวเนี่ยดูกุญย์เป็นไหนนะมีอยู่เลยสิ่งเดียวเขาถามไปสุนามีร้องอ่ะพยานลีบีร้องสงสัยเรื่องมีดาวสุรีสิ่งเดียวไปเอ้ามีอยู่มาเกิดในมูลสุราชาวไข่ลงจีโร่มาหอบบุมมาเนื้อบุลุยาสับยาที่เราต้องได้บีร้องพยานเราจะคุยจาระ สิบสี่ดังเขาเดสิบสี่ดังมาใครอ่ะลูกพี่ชายอ่ะน้องชายอ่ะเนี่ยตาลูกเว้ยตมีเรื่องเว้ยดีลูกมีดาวสุรีเว้ยตัวบีเดี๋ยวเราจะใช้ยาวตัวต่อเลยพยานลีสงสัยอะไรสั่นนี่สิ่งนี้ดีหรือไม่ถ้าจะมาลูกมาเกิดในเนี่ยเบี้ยลูกเบี้ยลูกมีอะไรบุลูกยาสับยาเด็กเกอร์ มีบ้านเนี่ยตามมีเกิดในเนี่ยขวัญหลังนี่สี่เดือนเบี้ยมีอยู่ดับเสด็จอาคุบย้อนเนี่ยเบี้ยดมีอยู่ฮะมาเกิดในเนี่ยเบี้ยมีอยู่มหัศเดบุลุพิสัพยากะต้องนับยาดับเสด็จมาเกิดในเนี่ยเบี้ยสิกะเบี้ยฮาริเล่ดูเรื่องเบี้ยอันนี้ลุติวีรมติจาวุตัวต่อพิสัพยากะเกิดในลุไม่ยากเลยเบี้ยสุรา ชาไข่นมพีกเกดินลูกไม่อยากไหนบุมีบ้างก็เลยตาดมีกูเกลูไม่อยากบุตาดมีก็เลยมีบ้างกูเกลูไม่อยากบุเจ้าเนี่ยดูไปดูมาเกดินลูกไม่อยากเลยเบี้ยสุราเบี้ยเบี้ยรีร้องนุสุรากูเดี๋ยวจะเกิดดูเราจะไม่ได้บ่าวลูกยาสับยาหัวใจไม่พีตุ้มโยกูน่าใส่บีโร่ทำบีกูเส้นยันต้องได้จีบุลวดเดนเอริมา วิวาเนตานุวิปยานังเกตินลุลงวะขึ้นยิ้มสีเดบีอาบาเวรุนสุยนั่นแปลว่าสราบีโอลาราโอวิวาโอราโอตานุวิริยามเกตินายุตานุวิริโอลาเฮเลวิวามเกตินายุโอเจนติหุดอเบฮาเอวดามาจิมาจอมเอฟเฟกเอาเนมเกตินายเนบีเดคุเบเข้ามาหัวกูว่ากูเส้นใจ ดูเรียลูกว่ายาลาเรเชิงานิสาวีเด็กชีวีโอเมียนยอลาจาโอเมียนยอลาจาก็มาชีเรสันเนี่ยผิวกงเนี่ยสวยเนี่ยผิวกงเนี่ยเอเยรีดงกงเนี่ยกูจะเดี๋ยวมาชีเรตัวนี้จะชอบมีจะชอบยุทธ์กงเนี่ยยาสีเรมงลาเรนาเรไทยลาเรคาเรไกลาเรสหอโอเมียนยอเช่ ตามาเอาสิด้วยนี่ลูกสิเนาะยัดได้มาได้ยัดจีเรลูลูเมนิโอด้วยนี่จ้าลูดูเรียกตามมาเมนิจ้าเอามาฮะรอตัวกูนี่เส้นนี่เลยจังไม่พอยาอันนี้จีก็บาร์ร้องสิสระเบลูขอดกูกูได้เล็บเย่มลูฟูจันเน่ปกุรีเล็บเย่มลูฟูเด็ดที่เบียเปียลูเล็บมลูฟูมาเบียเป็นนี่อ๋อมลูฟู เปี๊ยเลยมันลูกฟูมาเปี๊ยเป็นนี่ลูเลยมันลูกฟูเช่นสายตาใครลูเลยไม่ยาวฟูทุกเช้าวีโอลาเรสุเรสราวีโอเรสุราดูอดูเอซีซีเด็ดเด็ดนาดาดิลูโอตัวเราไม่หูฟูลูเรียตันนามาชีเรที่โอจินเดียฮะฮาริโอพิเศษตัวเราตีดีชาจัสเซนาจิ แต่ยังจีนอุตส่าห์มีโอเมนตัวเรื่อยๆลูไรลูไรเอตันนามาโอจินสุเรสราดียากะบาริโกพิเศษตัวเราอุบมาเมมีลาวโลชิมีกะตุลาวเนปพิเศษอารมณ์พิเศษตัวเรเมจันยเดพิอาพิเศษตัวเมเนาะเอรู้ พิเศษตัวละอาวุธลองดูสิพิเศษตัวไหมปาร์คูมาโอ้ก้องใจยังทำไม่เชื่อเอร่าลูเอสรามีลองมีสูรุสิโยโย่ลองนำมาบู
सरामी लाउना सबे अन्य देगा चू द्वारे द्वारेगा चू कौने पे ये रे टों कौने ढा सरामी लाउने लो खोर एरी सरामी दुआ दू लाऊ ने लाऊ द्वारा महोभ भाभी द्वारा फोरो तनामा नुप्यो मू मंदम्या सी द्वारा नुप्यो रे कौन खा द्वारी कहीं लो यो ये रे नु नुप्यो यो ले रे महोदू ओजी छमा ने पीरो तेलोपे द्वार सू द्वा जो द्वा तिलु सूप्य सेम्य फे द्वारा सरागा फेसी द्वारा ए यो सेंगोदा यो यें लौटा महुदेवु ख आरे बोले वे छिन्ने द्वा द्वारे ओ लावी सरो छिन्ने द्वारा ओ जेने आप लाउ ढोखा पी रे सरा सेना ची तने तेरे जा रो जी में सो อัตถสีตะเนี่ยณีจะมั้ยဆိုရင်อัตถสีสีณีจะมั้ยဆိုရင်โอจินเตียเนี่ยจုံတွေ့มาเตชาบောက်ဖြစ်အဲ့ဒီโอจินเตียเนี่ยจုံတွေ့ပြီဆိုလို့ရှင်เนาะဘာဖြစ်လဲစာပေจังကမှာဆိုထားတဲ့အတိုင်းပဲเนาะစရာစစ်စရိတာဟွန်တိဟထပါဒအနတ္တဝါစရာကအုံမင်းလိုက်စရာတရားကထောင်းထုတ်လိုက်လို့ สราเยอเนกเสกโกค้านได้อะไรปกโกหาอตาเยรียอจลาเรปะเยรีต่นลาเรตวารีจูลาเรยุบเยเสเมติဖြစ်လာအဲ့လိုတွေမကဘူးဘာဖြစ်လဲဟထပါဒအနတ္တဝါငကိုတော့ပြောတယ်ငါချိန်ငါလက်လို့ပြောကြတယ်ငါချိန်ဆိုတာလဲငါခိုင်းတဲ့အတိုင်းမဖြစ်တော့ဘူးငါလက်ဆိုတာလဲငါခိုင်းတဲ့အတိုင်းမဖြစ်တော့ဘူး ตั้วไล่เองแล้วยันยั่วกုံเนี่ยฉีดอกก็เลยกูช้าเนี่ยอย่ายောက်ขึ้นมายောက်တယ်โอเมนနေတဲ့လူတွေဒီဒုက္ခကိုကောင်းကောင်းကြီးသိကြเนาะกูฉีดกูเล่นလို့ပြောပြီမဲ့လို့กูฉีดกูเล่นကกูခိုင်းတဲ့အတိုင်းกูစကားကိုน้ําထောင်တော့ဘူးတဲ့လှမ်းမယ်ဆိုလဲလှမ်းလို့မရထိုင်မယ်ဆိုလဲထိုင်လို့မရထခြင်းတော့လဲထလို့မရဆိုတာกูပြောတာတွေမရတော့ นุปิโหมุฤคอนอาฤอาลงโหสราฆะဖြည့်စည်းပြစ်လိုက်တော့ကိုယ်ချေကိုယ်လက်ကတောင်ကိုယ်စကားမလိုက်တာတော့ဘူးဒီလိုဖြစ်သွားရထသောဝိဟတ္ထာမောတဲ့အာရိယလည်းပြတ်သွားပြီเนาะသူ့ဘေးမှာထားနိုင်တယ်ရိုင်းမလဲအောင်တွဲထားရတယ်ဒီလိုအနေထားမျိုးတွေဖြစ်ကုန်အဲ့ဒီလိုအနေထားမျိုးဘယ်သူကနေဖြည့်စည်းပြစ်တာတော့ဆိုစရာကဖြည့်စည်းတာ ဟုတ်ပြီစရာရဲ့ဖြည့်စည်းမှုကငြိမ်ငြိမ်သက်သက်နဲ့သွားရင်လာရင်စာရင်တောင်းရင်အိမ်ရင်ထိုင်ရင်နေအိမ်မှာနေရင်ကနေပြီးတော့ခုနကလိုမိဘေးမှာထွက်ပြေးရတာမျိုးတွေရေဘေးကြီးလာလို့ထွက်ပြေးရတာမျိုးစစ်ဘေးတွေတိတ်ရှောင်ထွက်ပြေးရတာမျိုးမောကြီးပန်းကြီးနဲ့ပြေးရလွှမ်းရအိမ်ရာစွန့်ပြေးရတာမျိုးမဟုတ်ဘူးသူကအိမ်ထဲမှာအေးအေးဆေးဆေးကလထိုင်လေးနဲ့ထိုင် ไอ้อย่างประมาณนั้นซ้าเสียชีดาเลซ้าเสเลเลตองกงเลวายังก็นี่ปิ๊ดดิฉินนี้မျိုးหยอดตาญินญินตาตาทุกข์ไปดาเอ้อแก้จิเลอเมโอลาวีส่วนตาตะบี้ดิก็นี่อเมไม่โอบาเนอเมอสาตาโอบยาสิตะมีโอบยาสิลูกดิหลูပြောลูกย่อยะล่ะไม่อยากอูอเมอสาโอบาเมลูก တရားခံများလို့အစာထိုးလို့ရမလားရပါဘူးခင်ဗျာမရဘူးဒါကြောင့်မို့မြတ်စွာဘုရားမကဲတင်နိုင်တဲ့ဘေးဆိုတာဒီဘေးမှာအစ်ပါတဲ့ခုနကမီးလောင်တာတို့ရေမြောတာတို့စစ်ဘေးစစ်တန်တို့ဆိုတာကဲတင်မဲ့လူတွေလာသေးတယ်ကြာသေးတယ်ဒုန်းတဲ့သူတွေ့ဆုံမှုတွေရတယ်ကံကောင်းလို့ရှင်လွတ်မြောက်လာနိုင်သေးတယ်အခုဟာရောဇရာဘေးကလွတ်မြောက်ပြီးတော့ကံကောင်းတဲ့လူလို့ရှိရလား ရှိပါတယ်မော်တော်ဆိုင်ကယ်တွေစီးတဲ့အခါကျတော့စောစောတည်သွားရင်တော့အဲ့ဒါဟုတ်ကဲ့လားမော်တော်ဆိုင်ကယ်ကိုမအိုးသေးလို့ခေါ်ကြတဲ့အခုမော်တော်ဆိုင်ကယ်စီးတဲ့လူကငငယ်နဲ့တည်တာဟုတ်ဒါကြောင့်မို့လို့မအိုးသေးတယ်ကဲတာတော့မဟုတ်ဘူးပေါ့နော်အိုးချင်းတရားထိအောင်မရောက်ရတော့ဘူးဒီလိုဆိုလို့တယ်အေးလူလောကမှာနေပြီးတော့အသက်ရှင်ရှင်ချမ်းချမ်းသာသာနေရတဲ့လူတိုင်းရောလွတ်ကဲ့လားမလွတ်ပါဘူ
आमादा बोडिगा भेड़ तादमी डे मीवा कोजा नोलो मियावु मीवा डे तादमी कोजा ओलो मियावु ना मी ओवाजे ने ना ताली ना तमीले मोवाजे ने तादमीरो कोजा अमीवे ओवा में अमी मोवा ने अमी कोजा तादमीरो वे ओवा में लो प्योलो यहाँ ไม่อยากรู้แต่เจ้าผมจะสอบอย่างลงว่าอควินชีไม่ชีดิด้วยเจ้าสระเวดาเลยอามาดาบุรีกับพี่สิบบาลุจะสอบอย่างจริงๆเหรอเนาะเอรากูจะใส่ใส่เท่านั้นลงด้วยนะนอกจากลูกเรียกงานเงินดีเลยดูว่าคุมาแต่ลีบเราชีดีเลยมาโอ้โหลูกดีลูกเท่นะไม่จ้างเงินไม่โอเจนเดียห์สายเงินต่อเงินตัวเงินลายเงินยาวละ เนาะชาวนาวีสุเรขามาชิมกันมีเล่มกันมีพิจารณาแต่จะบอกว่าเอรีเบโก้จุดเดียวมีรอการเวนไนนารีศิลาสุศิษย์จุดเดียวมีรอเส้นสัตว์ฮะเป็นรูปเส้นสัตว์ฮะสระดามมีสระนาดีโตงามาโอเจนตัวศิษย์เดโอเจนเดียวงามาลมยาวไนเดวูสุเรอดุยเลวดุยปีถาเลยไม่จำไม่จำดุยจะนี่จะงาโอยาอง โอ้ดารีมันเส้นสายเจ้ามูเนาะเสียเจ้าเสียดีเส้นสายเจ้ามูรู้ที่รู้มาด้วยเลยเนี่ยจุดเต็มพี่รอตีเมียนท้าเจ้าหาเอ็มดามากาวเนี่ยเอ็มโอเด็กเงี้ยเอ็มอาร์ดีชินีรู้จำมารู้นุบิโอรู้เราเดินเราได้ดารีดูเราไม่จุดสายเราไม่ไรดารู้งานนี้เราเดินสุดาเลยดากูตัวกาวูเรียนเราไม่จุดเต็มพี่รอเราได้ เออเรื่องสระเวสุระแต่เวียนเนี่ยแต่ไม่มีเนี่ยยาวละผ่านได้ดูดูสูมีเก็บยาพงเนาะมีเก็บยาพงสุระมีอยู่ที่สเวคงมีลูแต่เพี้ยเวียนแต่เวียนเลยเนี่ยปูบีรอนนี่เนี่ยอับปูมีอยู่เว้ยแต่เพี้ยเวียนยาวละ อะไรยาวน่ะเรศราเบิกาลุ่นไหนเนี่ยลูกสาวเดียวมาไม่ใช่หรือเจ้ามาไม่ใช่หรือแต่เจ้าโมดีศราเบิดีตัวอาลุ่นนู้นลุ่นเอาไม่ชอบไหนเนี่ยบีดมีอุปสรรคเจ้ามีเกี่ยงอะไรตาดมีโอเคเดินสาวชาวลุ่มยาวตาดมีอะไรมีโอเคเดินสาวชาวลุ่มยาวตัวอู้ตัวอู้สาธุกุญีลุ่มยาวไหนเนี่ยมาดามยาไหนเนี่ยบีบเชิดตัวเจ้าชาตาเลยอามาดาบุรีกาบีเส อยากให้น้องพี่ไปพิจารณาลูกยาสอบยาดีหรือเปล่าแกน้องทุกคนเส้นอาชีพถ้าจะบอกจะทำวิสัยน้องทุกคนเส้นอาชีพน้องทุกคนตอนที่มีบาร์เรมกูนายเนี่ยพี่อ่ะบาร์เราสอบจะทีไปเชื่อกับวิรนารีนิสลาวีพี่อ่ะดิเกณฑ์สายอย่างอาชีพเดียไม่อย่างอาชีพลาวีกิลูพิจารณาเลยค่ะ เสกุลมียาเราอู้สุดเลยเช่นเอ้ไม่ดีอย่างไรมาขามาเนี่ยงาสาขามาเมสุลุยอย่างละที่โลเนเวเซียวมากูมีเสียงกันในวิปยาวตัวอะไรมียาเวพเช่นนี้เข้ากันปีอาริเบสุราเลเวตูตูเกตินายเนี่ยยามาบูเรปีอาริเบฮะดีกันนี่เข้ามาปูมียาละ ปูมีอะไรย้อนกลับไปเรื่องอะไรอะปูมีอะไรด้วยจ้ะดูดีมาชิลล่าจวนตัวมีบะมีจีนจีนนี่เด็กยศิเอามาเว้ยได้เปล่าตัวชิลล่าจวนตัวตาดมีมีบะเด็กจีนนี่รู้ยศิเอามาได้เปล่าตัวกูตานี่รู้ไหมยศิเอากะได้เปล่าตัวจ้ะ พี่อาริเบสุระเลยดูดูกาเวนัยนาเกิดในนามชิบูเรตเนตเชนใจที่ย้อนกลับไปนั้นในสบิโรแต่สมบัติชาติเดียวกันเช่นเดียวกันแต่เจ้าบุญอาริเบหาเลยเว้ยมีเงินเนี่ยตามตัวมีเดียอภิญญาสาธุคุณีบิดูดูกาเวเบลุยานัยเนี่ยยามาบูเรแล้วก็ยี่ตลอดกาลงที่พี่นาเจนสุระ พี่อาริสุระพี่อู๋ไปดูมาช่องเลยลูกไม่ยากนะทวีปพี่อาริเดียสระบีพี่อาริเดียก็ในเสลล์พี่อาริสุระ
ชอบแบบเชี่ยมาพยาดีจีเป็นมหูโอเมนยี่ยอลาเรคามาฮูนานาดีนานาฮัวไกดีอาไกน่าสู้มาข้างในเนี่ยข้าจะรอตีเววุยาดาไปเอดีดรักกูเลยจุดเดียวมีรสเส้นสาทาเนี่ยเป็นรสเส้นสาพยาดีดามอมีพยาเดอนาดีโดพยาดีดามออามิอาฮาชานาจินตบอชีเรนาจินตบอชีดูเช็ดเด พยาดีพยานาจินสุเรตบาวาโกนาดีโดงามลมยาวในดิวเส้นสับปีเดเอร่าเลวเส้นสับเส้นสับปีเจนอาพีมังโกท่องไหนล่ะเลดวิจูนาเรขาจะรอขณะอิศิอ่ะลูกเสบียเสียรีดูใครหน้ามโหกขณะอิศิล่ะจำมาเรสุเรบอมาลูเรียชิมูเมลิโอดัดเดบอพยาดีจะมองมีพยาเรนาดีโด นาจินตบอชีเดตันนี่นายอาเมงาจอลอมตัวไหนเดือดรู้เส้นสั้นเส้นยี่อาเจงาจำมาเรสุเรบอมาจิมูเมลิโอบีตัวเราบ้ามาแบบเชฟฟูโลโกโกเทนจีบีติโลนีรามิโอเพชานายเนลูติโลสโลเรบออาราวจับมาด่าลูกคอยจำมาเยลูเรียจำมามูบอมาจิมูดัดเอริจิมูมูเพชาเจนายเนเรทีด้วย เจ้ามูนีบาปเชื่อเลยส่วนเจ้ามูนีก้าวหน้าเรื่องมันลบเชื่อบุดูว่ามันก้าวหน้าเรื่องจะเราลบเชื่อเด้อเอร่าจะเรามันก้าวยุ่งเรื่องยานหายเนี่ยโอ้แต่ก็ดูดีอ่ะมั้งตาดมีเนี่ยมีบ้างมาเกิดในเนี่ยชาไข่นมจีเกิดในลูกมีอะไรเปลี่ยนจะมีอะไรเด้อคนเราได้คุยกับเราบ้างเราส่วนมรณะพีติสุญญ์ส่วนพี ถ้าเราอธิบายเสียก็ไม่ใช่เอวดามาเทียนชาเลยโมกันเลยตีมาเว้ยมันเอาเว้ยเนี่ยเลยตีเราเว้ยเงยเงยเนี่ยเลยตีเราเว้ยจีเรลูเลยตีเราเว้ยน้าสมะเจียนชาจีเรลูเลยตีเราเว้ยเจียนแม่เรลูเลยตีเราชารูจีเรลูเลยตีเราเว้ยชารูเงยเรลูเลยตีเราชั้นอาจจะว่าเรลูเลยตีเราเว้ยเสียเรลูเลยตี ตีจินเดียกูจอนล้อตอนนี้เนี่ยปกติเอามาพิสูจน์ไอ้ตีจินเดียตีจินสุดเลยเมื่อนาบีเนี่ยยินสั่งด้วยลาลุเชนเลยตาดมีเนี่ยมีบ้าอาจารย์ละเกิดในนั้นจอมไม่ใช่จ้าวเลยอยากให้น้องยิ่งเกิดในนั้นจอมไม่ใช่จ้าวเกิดในนั้นจอมไม่ใช่วุ้ยสักเฮ้ยงาไม่มาดีว่าสิเนี่ยไม่ใช่จะน้องจะมาหรือดีว่าไม่ ที่เราลุยยาตาดมีเงยดีเลยมาดีวันเนี่ยมีรูฟีรูว่าแต่ชีวิตทุกเวทีไรบ้างไหมงาตาดมีเรื่องเงยเงยเนี่ยมาดีวันเนี่ยสบีกูซาติลุยยาเอ้ทุกขณะทุกวันเนี่ยตู่ตีจินเดียกูที่ว่าสองชาติตัวลุยยาบูเด้ถ้าจะมูดีเบียงอะไรพี่น้องเกิดในโนยาเรียบีมาบูเด้ มาแก่มาก้าวไปไหนเนี่ยมาแก่ที่ไหนเนี่ยพี่เบ้เอร่าเนี่ยบัดเดี๋ยวเราเลยจุดเด่นเส้นสายมาบารุสมรณะดามอมีมรณะนาดีโตมรณะดามอตีดัดเด็ดวอชินีเร่งามามรณะตีจิงกูนาดีโตมันรู้ไม่เอาไหนดีว่าลาลูกกูเส้นยืนเส้นสายเส้นยืนเส้นสายจีเร่ข้าจะพาไปเลย ลูเรมาดัชเชนเนลูเชนดัชเชนมูโกจอมยูบีจันเนลูเรดาตีรางามเดวูสุเรจิมูมูอับชิปอดาเดซีวิดามะดาดูคอยเอริเจมูมูโกจอมยูบีโรมาฮูดาเดลูลาดาเดเอเดถ้าจะมูตีจินเดียวกูเซนยูเซนซาเซนซาไลเดข้าจะซีวิดามะดาสุเรดัชเชนเนบอมาเจมูเมลิโอนีราอูเพชาเจนัยเนดีดูสุระเอร่อ อากูเบียวเงี้ยเลยสาราบีบยาดีบีมรณะบีลุสุเรที่เบจีตัวมากันหรอโลกาจีตะคุลงหาอามีเนตามาเบียวเนี่ยบดูเนี่ยบดูมากากวยนายนามาชิบูเรคนอาหารเนี่ยกากวยนายนี่เรเกตินายนี่เรโลอมเบียลุยาดีเรมีเบสอะไรโลอมเบียลุยาเรเจเบอะไรโลอมเบียลุยาเรสิเบสิดันเนี่ยอะไรโลอมชาวโนยาดีเร โอ้เจนนาเจนตีเจนสุดเลยเบจารอโลอมชาวลุยายละแต่จะมุสาวิจังอันเนี่ยมาบาปเยอะทารุ่งสุ
आगे संतकी खंडा हुआ मिसुब्जादि सराहतयों चितंगुहा पाने उपमा दूरों से मीबो नीलों में मीवाइन ठाड़ लों में कुछ एको यंसाइन लारे मीबो नीले मी मीलो नीले ले बीनो कुछ एको ला ओजन सुरे मीलो नी नाजन सुरे मीलो नी तेजन सुरे मीलो नी ती मीलो नी आ कुछ एको ले बीनो लाने थे यंसाइन लाने पिसो घंटों पलन नटी सवन नटी प्लाई डों ऐसे लोग कोशिश मारते लेन लेन है जो भी जो लारे सारी जरा सासराब जाड़ी बरना सूरे टीचों में फे अन्य जीतों को शिंसाइन टोला बो सुविनोले ना ए आम शिवूरे कोमा तारे को टोला जी फो कोमा ए आम शिवू सवन नटी प्लाई डों ने जानला में डों जाने वो लो आम जी में सुलो ठप्पी ये ले तुरो सी गलो नहीं लाउडे लेम्या मु नौ ना को माम शिवूरे सुलो रागा यंसाइन भी रो ले में डों ला नहीं मु ठोल ले में बीलू में या बुलो सुलो रे हो गल ऐरो बाबी डों लेम्या भी रो शुंबी यारो ना बो तुरो सुरा ऐरी बेजी तो म्यू हा लुराई लुराई मारी बेजी तो म्यू हा चोंडे निजारे तेरे चाचा लेने संसाजी चोंडे निर ऐरी चोंडे निरे बेजी रे आ डोने डो मकागो नहीं डोचा चला स्वादो मिगेगा चला स्वादो तादो मिरे हो टीवी का निलम्याओ फेलो मत मटने मु तादो मिगा ले मिबा उम्टने मु मिबा ले तादो मिगो मटने ठाचा मु टीवी दी डाले ठेके को मकेटे नहीं ने बी सिप्सिटे हो भी ऐसे लोग मकेटे नहीं ने बीजी का लुम्याओ वो नीलायो शीला कैलोरो में आओ लो ऑन लो लो रो यार ठीक देवन ना कु तेरे चाचा कुछ आवी रो मदा था ऐसे बीजी देगा लुलांगो रो शालो या में कैलोरो में आओ तरवालों पे लालो से उज़ेंगा ने कैलोले में आओ नाज़ेम भी आ कैलोले में आओ तेज़ेम भी आ ने कैलो में आओ बदुब दुबा मगे ना हो तो ओजें बे नाजें बे देजें बे सुरे ठी अमादा मोरी का भी अंजी रिगा ने लुम याँ डे नीला यो शिवा तलालो सो शीरे जैसा भैया ये सोमारी रे मार लुम याँ डे नीला सुरा भाले लो से मैं कैसे बात चिंदे आवे ठी बेरी पेड़ो मा मचोयां ले आं लुम याँ डे नीगो ठी नीगो तो चाचे आपसे ओजें सुराले मशीहु नाजें सुराले मशीहु तेजें सुराले मशीहु ओजें आले लुम्याओ में नाजें आले लुम्याओ में तेजें आले लुम्याओ में दो सुनो ऐरो मैं भी से बात जन या हो चें आमे ठीला जो आ शालु सीनो ओजें नाजें तेजें सुरे भी आ लुम्याओ नहीं नहीं दो सुन थाम्ये बेलो शाल जाम ले हाँ ओड़ा डे लूरी नाड़ा ओजें नाजें ते जें सुरे टीटो खारे मजें साइंगे को दाना मा जें चेला ऑन लो अमे तैयारी का पारों सो सेंडाइ जो में सोए तमा वासा तमा गमंडा तमा आशीवा कुछ दिला गो ये भी वा ऑन लो अमे तमा वासा सुरा सगा गो प्योरे खामा ओ मंगने सगा ठी ชิมวันเมื่อสักครั้งอยู่ดับเจ้าจ้าตั้มว่าสามเช้ากูจะดีแล้วเนี่ยพี่สาวเนี่ยนุ่งเนี่ยประเดี๋ยวเลยที่เดินเช้าเช้าตั้มว่าสามเช้าบ้านเราอ่ะมันเลยมุดาวาระก็เช้าเย็นมันน่ากูดับเจ้าเลยนี่พี่สาวจะมาเช้าบีร์มันน่ากูดับเจ้าเจ้าเนี่ยดูไม่ได้ของคนได้เช้าเช้าบีร์ เดี๋ยวนี้ดูซีซั่นยิ่งยุ่งอ่านหนาเปล่าฉันนั้นยังไม่ได้สังเกตุเรื่องไม่เปล่าไปเนี่ยเช่นเจลีมาหน้าเวียนโชว์ได้สังเกตุหนาเปล่าอาจจะไม่ใช่เลย
โลกอโจตันเตยาโจบาโจมาไม่ใช่เตยันเลลุสกาฤมะเปียวเวเนเตธรรมจองวินัยจองมังกะเนจองเตยาမျိုးโหดาเลပြောဆိုပါမယ်နှုတ်ကိုစီကံထားတာတာမဝါစာလို့ခေါ်ကိုချင်းတည်လားလူတိုင်းလူတိုင်းဟာပစ္စပါတယ်ပါလာတယ်ပစ္စကဘာအတွက်လဲလို့မေးရင်ထမင်းစားဖို့နဲ့စကားပြောဖို့ဟုတ်တယ်မဟုတ်လား ထမင်းစားတယ်စားကြင်အားစားရင်ပြဿနာမတက်ဘူးလားမတက်တာစားမယ်ဒုက္ခရောက်မယ်အချိုးမတက်ဘူးစီဂျူတွေတက်မယ်အငန်းမတက်ဘူးသွေးတို့တွေဖြစ်မယ်ဩအစားစားခြင်းကြောင့်ဒုက္ခတွေရောက်တာတွေအများကြီးပဲလေနောက်ဆုံးအသက်တောင်ဆုံးသွားတာတွေရှိတယ်အဲ့တော့အစားစားဖို့လို့ထမင်းစားဖို့လို့ဆိုရင်မဲ့လို့စားကြင်အားစားလို့ရပါမလား စီကံနဲ့စာထို့တူပဲစကားပြောဖို့ပစ္စဆိုတာစကားပြောဖို့ဆိုတာပြောခြင်းရာပြောကြည့်ပါလားစီကံမဲ့ပြောခြင်းရာပြောခြင်းပြဿနာတက်မှာပေါ့အာကုသိုလ်ဖြစ်တာကနောက်ထားပြောစီကံမဲ့လုပ်တယ်ပြောမယ်ရှောက်ပြောမယ်ဆိုရင်ပြဿနာတွေတက်လိမ့်အဲ့ဒါကြောင့်မလို့နှုတ်ကိုစီကံညက်ထားမယ်လိမ်မပြောဘူးမန္တာဝဲပြောမယ်ခုံးတိုက်တဲ့စကားကိုမပြောဘူးတူးနဲ့တူတက်အောင်သာပြောမယ် ချမ်းတမ်းရပြတဲ့စကားကိုမပြောဘူးချိုးတာတဲ့စကားကိုသာပြောမယ်အကျိုးမရှိတဲ့စကားတွေကိုမပြောဘူးအကျိုးရှိတာကိုသာပြောမယ်ဒါစီကံအဲ့ဒီစီကံတိုင်းလိုက်နာတာကိုတမဝါစာလို့ခေါ်တယ်နော်ဒါကိုလိုက်နာနိုင်ရအဲ့ဒါဟာဦးချင်းတရားကိုလွတ်မြောက်နိုင်တယ်ဦးချင်းတရားကလွတ်မြောက်နိုင်တဲ့နိလမ်းပဲတေချင်းတရားနာချင်းကလွတ်မြောက်နိုင်တဲ့နိလမ်း โอเบนาเวเตเวก็ล้มหยอดနိုင်တယ်နိလန်းတစ်ခုပဲဟောနောက်တစ်ခါတမန်ကမ္မန္တတဲ့တမန်ကမ္မန္တဆိုတာအလုတ်ကိုတိလျောက်လုံးတဲ့အခါမှာလဲစီကံနဲ့လောက်စီကံနဲ့လောက်ရမယ်ဆိုတာသူများထိခိုက်တာတို့ကိုထိခိုက်တာတို့မလောက်ဒါကြောင့်မို့သူများသက်တတ်တယ်ဆိုတာသူများကိုထိခိုက်သွားတယ်အဲ့ဒါကြောင့်မို့ပဏာတိပါဒရှောင်ရမယ်အကျင့်တရားထားရမယ် နောက်တစ်ခုကအဋ္ဌိဏာဒါနသူများမပေးတဲ့ပစ္စည်းယူခြင်းမှရှောင်ရမယ်။နော်စင်စင်ကြဲကြဲရိုးသားဖြောင့်မတ်စွာနေရ။ကာမိတုမိစ္ဆာစာရကာမကိစ္စတွေမှာမတရားတဲ့နိလန်းနဲ့ကာမကိစ္စမလုပ်ရဘူး။ရှောင်ရမယ်ဆိုတော့ဟောဒါကိုတမန်ကမ္မတလို့ခေါ်တာ။ဆိုလိုတာကဝစီဒုစရိုက်၄ပါးကရှောင်တယ်၊ကာယဒုစရိုက်၃ပါးကရှောင်တယ်။ တမဝါစာတမံကမ္မတာကိုချင်းတီလာလို့ခေါ်တယ်အဲ့ဒီကိုချင်းတီလာပြည့်လာပြီးတဲ့နောက်မှာတမအာစီဝရအသက်မွေးတဲ့အခါမှာအဲ့ဒီကိုချင်းတီလာပြည့်ပြည့်ဝဝနဲ့အသက်မွေးပြီဆိုလို့ရှိရင်တော့တမအာစီဝဖြစ်တယ်အဲ့ဒါဆိုရင်လူဝါဟာလုံလောက်တယ်တဲ့ကိုချင်းတီလာကိုအခြေခံလိုက်တယ်တီလာအခြေခံလိုက်တော့ဘာဖြစ်လဲတီလာဆောင်ထိုင်တဲ့ပုဂ္ဂိုလ်တီလာရှိတဲ့ပုဂ္ဂိုလ်ဟာမောဋ္ဌလုပ
ตีละสุดีมากูก็เรียนตีละลงบีเปลี่ยนบีรอเส้นอะไรใจเสียเท่าไหร่จีนูเร่จีนูระวามยามูกุพิเศษเร่วามยามูกับปีดีกุพิเศษปีดีกับเส้นนั้นเอเจมูกุพิเศษเส้นนั้นเอเจมูดีชั้นนั้นมูกุพิเศษปีรอชั้นนั้นมูดีเสียจะดีเนียมูตมารีกุพิเศษ เสด็จดีเนี่ยมุตมาดีดีจะท้าวดานยานาดัตนาเสอมังกังโอตีเลยสุรพิญญาอุปเชษีเลยทีตีละหะละก็สองขายหนามโอ้โหตมาดีเนี่ยพิญญาด้วยตีละหะสาวดียาเลยกูเช่นเดียกองอ่ะกูเช่นเดียกองมาดูดีเสด็จดีเนี่ยมุสุระเบี้ยวายาเสด็จดีเนี่ยมุเบี้ยวายามาดีพิญญามามังกังดีละสุรพิเศษทีโดสโลละฮักกัน เอร่าจะว่าลูกอามาดาบูดีกับพี่ลูกคนเดียวโอเจมเบนนาเจมเบตีเจมเบกันลุชินลุชินเนี่ยนั่นมันเด็กพอรีโอเจมดีแล้วเนี่ยเจ้าของจุดาเมย์ท่านนี่เรื่องเล่าเปล่าสมเล่าเล่าดีบุนาวเดซินเดนาวเดซินเดียเมย์สุดตมารีเจนเซงโอเจียมตมารีเจนเซงสุดเรนี่ยามาตมาวายามาตมาตดีตมาตมาดีดูสุด Tama wayama sura, mangan sa chuba ato chengo kore.
มันก็ว่าจุบันอัธรเรศุราเปโลหาอุปยรันเอสุรากุตนะมาอกุตุรีมะผิดเตยมะผิดอองทิ้งเนซอช่องอ่ะผิดปีลุษิญเผชาไหนอองจุษาอัธรว่ากุตุรีมะผิดเตยอุสุผิดอองลงอ่ะมั้ยผิดปีดากุตุรีตุบวาลองลงอ่ะมั้ยหรอดิจุบันอัธรหมู่ 4 แยก ဒီကြောကအာထုတ်မှု၄ရက်ကိုတမ္မဝါယမလို့ခေါ်တယ်အဲ့ဒီတမ္မဝါယမဆိုတာကိုကုသနာမှာထူထောင်မှုလို့တယ်။ဥဉ္ဇင်းနာခြင်းတေခြင်းကလို့ရင်ဒုချင်းဒါမျိုးကိုလုပ်ရမယ်လို့ဆိုလို့မဖြစ်သေးတဲ့အာဟုဒုရီမဖြစ်အောင်ဖြစ်ပြီးသားအာဟုဒုရီဖယ်နိုင်အောင်မဖြစ်သေးတဲ့ကုသိုလ်တွေဖြစ်လာအောင်ဖြစ်ပြီးသားကုသိုလ်တွေတို့ပွားလာအောင်လို့ဟောဒီလိုကြိုးပမ်းအထောက်ပါ။အဲ့ဒီလိုကြိုးပမ
Tadi macam tu sih, ni macam tu. Tanya aku, tadi dia asalnya, ye jadi dua jam. Coba atau wih suraya kama, tadi tawi lo coba atau apa macam tu jauh. Tama tadi sura ye barai bo. Eh coba atau lo, tadi lesi lawi suraya kama. Setinya muha le ye bar. Tanya aku, tama tama di sura setinya muha le coba atau apa macam tu. Si tama wayama, tama tadi, tama tama di. ที่ตรงอยู่ก็ต้องมาชูดองไล่เชียงอาบเชียงพาเพลาเลยตามมาได้ที่มันมีลาเลยตามมาเดินกับมันด้วยจัลลาเลยส่วนพอไล่เด็กก็ไม่เคยเสียบเชียงตัวกูละเอ้ไม่เคยเสียบเชียงตัวกูไม่เคยเสียบเจนเดียวเจนเดียวกูอัดทุ่มมาโอเจมีนาเจมีตีเจมีสุราดีกาลุ่มยาวในเนื้อเลยเอรี มาเกิดในเนี่ยมาเกิดในเนี่ยเพื่อตัวมีวันนี้ลมยาวลมยาวในเนี่ยจะยาหาที่ไม่เคยเสียบเจนเดียดอะไรเช่นพอบีไม่เคยเสียบเจนเดียดแต่มาได้ที่มันยังเนี่ยสุดละทุกสันลีวาโกมันดีละเอริยมันยังมุ่งด้วยมันเส้นสายไปยังเมตตามาเด็กกับบ้านอารมณ์บ้านเลยเด็กค่ะดีละเอตมาดีเอปีนยาเอที่ต้องกูเจนเดียดจูโกอัตโตลุ อาจจะยาวตัวไปสูงเช่นเนาะเนาะโอ้ยน่าจะได้ยินสีเดบัวกันได้บีลมยาวตัวไปหรอมาโอ้ยมาเดียมาหน้ายาเรนได้บันชันนะผมยังมาพิวไหนนะบ่เอริจันรู้สิมาเกณฑ์ในเนี่ยบีดีกันได้ลมยาวตัวเรนลูกที่รู้สูระเนาะแล้วถ้าโอ้ยยามสีเราหูน้าเสียมสีเราหูเตี้ยเสียมสีเราหูที่เช่นเส้นนั้นเช่นแม่สูงเช่น ที่เมื่อเช้าเจนเดียวเจนไรเช้าเจนตรวจตามมือเรือบ่ดีมือเรือถ้าเรื่องมาลาโรมาลาโรที่ตรวจจับที่อุดหน้าตาที่ตาเด็กขนาดสุรามียาโรอุดหน้าตาที่ตาเด็กขนาดเรื่องมาลาโรกูสุเรฆามาอุจินาเจนตีเจนสุรามลาวาองลามาลาโรกูเด็กตาจอมุลุมาเกิดในเนี่ยบีรีลุ่มยาวพุยาเดหอริเมื่อเช้าเจนเดียว เช่นเดียวกับอัตโตจามาพิเดเลยยศวิยาอามาดาบุรีกับตุดามาที่ดูฮอดาทามีเป็นลูกเจ้ามาเลยลูกเมื่อรู้สิอากุเกนี่เนี่ยเบี้ยวเป็นสูรุสิอารมณ์นั่นเลยนี่ระบารุกรรมฐานไทยเนี่ยเตียอัตโตเดสว่าไม่เคยสิบังกูอัตโตทามีฮักกันละกูดานามาชีระบารีชีรุสุยูเนนันนัมยูเบสิเลยเอริยูเนนนัมยูฮะกูดานามาชีนี่เลย พอที่ยกขานาโกจิก็ยกถ้ายกขานาโกจิก็มีบีโร่ตีนี่ได้ก็นั่นเดียวเอเรลูอดีตที่สิ่งเดียวขันสามมือเร่มาดามมือเร่ได้ก็นั่นเดียวเอริยูเนนันนักผู้ป้องสับบีโร่ตัวยังไงเดี๋ยวเชื่อบีโร่นี่ได้เด็กเรายูนันยูนันนั่นมีอยู่เป็นสิ่งเดียวสุดละที่เนี่ยชาวชาติตีลาบีเมียนลาบีสุดละเช่นตามมาได้ที่ มันก็เนี่ยมีเด็กคุยยากละมันก็เนี่ยมีเด็กคุยบอกมามันก็เนี่ยดุยดีดุยเจ้าพี่อดีตเนี่ยนี่ฮะเช่นเจ็บอีรอลาเช่นเจ็บลาเอเรลูเช่นเจ็บลาลูไม่เคยเสียบสั่งอะไรพี่ลาวีสุรุษเองเนาะปูจิงเกียร์นาจิงเกียร์ตีจิงเกียร์สุรินิบังกูไม่มาพิวในมาพิเดดได้จากเรียกเช็คเงินตัวเซมเรดบ่าวโน้มาเกณฑ์ในเนี่ยบีรีอุลุมยาวสีในเนี่ยนิลล่ะฮะ ไม่เคยเสียบเจนเดียวเจนจะจูโก้อัตโตเชนับเชเดสุรา
कोसी कोसी दबा चाबी मगे से चिंजागो अठो मीबा ने तादी छे मकै नाइने फी से उजें नाजें तेजें बे मालूम जाओ चोजा आठो नाइजा बाजे गौंदी।